พี่น้อง พระเอกวี นฤบดินทร์ หมอลำใจเกินร้อย ลาลงจากหัวหน้าบอยไปมาลาไหว้ เข้ามารอบสองเนาะ อันนี้เป็นรอบสอง ฤดูกาลแรก อยู่ได้ฤดูกาลเดียวกะลาแล้วพี่น้องเอ๋ย อันลาวก็มาเขียนว่าจังซี่ล่ะ ไปลามาไหว้ ถูกต้องสมบูรณ์แบบทุกอย่างครับ ขอบคุณโอกาสดีๆ จากหัวหน้าทั้งสอง เอ บี และหมอลำใจเกินร้อยทุกภาคส่วน อ้ายบอยบอกว่าอยากให้วีเป็นหมอลำ ถึงบ่ได้อยู่นำอ้าย อ้ายก็บ่ว่า เพียงแต่บอกว่าวีสิไปวงใด อ้ายสิพร้อมให้คำปรึกษา ให้คำส่งเสริมเสมอ อย่าฟ้าวเซาลำเด้อ เสียงยังใส หุ่นหน้าตายังดี แต่งขึ้นเป็นพระเอกได้เลย ว่าซั่น อย่าไปสนใจดราม่า หัวหน้าบอยบอกว่าอย่าไปสนใจดราม่า อ้ายโอเคทุกอย่างคือจบ วีรักและเคารพอ้ายบอย ว่าซั่นว่า หัวหน้าบอยบ่ได้ว่าจักความ สิไปทางใดก็สิส่งเสริม มันสิมีดราม่านั่นดราม่านี่ อย่าสุไปสนใจ อ้ายบอยฮักวี อู้ สุดยอดหัวหน้าบอยนี่พี่น้องเอ๋ย ชีวิตต้องสู้ต่อไป ตราบใดยังมีลมหายใจ ข้างหน้าจะเป็นอย่างไร จะประสบความสำเร็จความสมหวังหรือไม่ ไม่การันตี ฝากเป็นกำลังใจด้วยนะครับ ขอบคุณทุกๆกำลังใจจากแฟนๆที่รักผม คอยซัพพอร์ตตลอดมา ฮักแพงกันเด้อครับ ว่าซั่นว่านั่นน่ะ มาอยู่ได้ปีเดียว ฤดูกาลนี่พี่น้องเอ๋ย ก็สิออกไป ออกไปกัน เพิ่นก็ไปถูกต้องนั่นล่ะ ไปมาลาไหว้พี่น้องเอ๋ย ตอนนั้นเข้ามา ตอนนั้นก็เอิกหักเอิกซ้ำเนาะ โอ้ย บ่เว้าดอกความเก่า ใส่เสื้อลายหมาเห่า เว้าความเก่าผิดกัน มาอยู่กับหมอลำ บัดนี้นี่ ลาวก็อยู่ครบถูกต้องเด้ บ่ผิดกฎผิดกติกาเด้พี่น้อง อย่าไปดราม่าด่าหมอยลาวเด้ หัวหน้าบอยว่าสิดราม่าอีหยังอย่าไปคิด หัวหน้าบอยฮักวี ว่าซั่นว่านั่นน่ะ บัดนี้นี่ ลาวก็มาส่งต่อให้กับศิลปินผู้ต่อไป พระเอกวี นฤบดินทร์ ส่งต่อ พระเอกต่อ สถิตพร ทำหน้าที่มอบความสุขให้แฟนๆหมอลำใจเกินร้อยฤดูกาลหน้าครับ ว่าซั่นว่า พระเอกต่อ สถิตพร สิมาแทนพี่น้องเอ๋ย รูปหล่อเสียงดีเด้พี่น้อง มาจากร้านซกเล็ก ร้านลาบซกเล็ก ร้านลาบที่มีหมอลำอย่างจังหวัดนครพนมพี่น้อง รูปหล่อเสียงดีให้ลำโชว์มื้อนั้น อุ้ย คนตบมือกันแตกโคบๆ มาลัยกะล้นคอล้นแขนในขนาดมื้อมาเปิดโตซื่อๆ มาเปิดโตวันปิดฤดูกาล วันที่ 30 บ่พี่น้อง เอาน้ำจิ้มไปก่อนนะครับ อยากฟังแบบเต็มๆ กดติดตามไปเลย ว่าซั่น ต่อ สถิตพร ว่า อุ้ย ลำขอนแก่นเสียงดีพี่น้องเอ๋ย เป็นกำลังใจให้ผู้ใหม่เนาะ ต่อ สถิตพร แล้วก็เป็นกำลังใจให้ผู้เก่า วี นฤบดินทร์ พร้อม ธรรมชาติพี่น้องเอ๋ย ผู้เก่าไปผู้ใหม่มา วีก็ไปพักผ่อนไปชาร์จแบตก่อน มื้อนั้นเห็นพากันขี่รถไปกินตำบักหุ่งอยู่ส้มตำฟินแลนด์ของผู้ใหญ่บ้านฟินแลนด์พุ้นตั๊ว มีน้องยาหยี มีน้องเจมส์บอนด์ มีน้องแนน วรัญญาพร วรรณพร พี่น้องเอ๋ย ไปกินตำบักหุ่ง แล้วก็วี นฤบดินทร์ ไปนำกัน เขาเจ้าเป็นแก๊งเดียวกันเนาะ ตั้งแต่กี้มีเหลิมไส้พร้อม เดี๋ยวนี้เหลิมไส้ไปพักยกพี่น้องเอ๋ย บัดนี้นี่ลาวก็ว่าสิไปพักยกหรือจั่งใดก็บ่รู้ บ่ อันก้อง ห้วยไร่ ซึ่งเป็นพี่ชายที่วีเคารพอีกคนหนึ่ง เขาเจ้าเคยอยู่ทีมเดียวกันสมัยเฮ็ดซิงเกิลสี่ผู้บ่าวห้าวโด่งๆเนาะ มีเก่ง มีเบนซ์เมืองเลย มีวี นฤบดินทร์ มีก้อง ห้วยไร่นี่ละ ก้องหลังจากแยกตัวไปก้อง ห้วยไร่ดังกว่าหมู่ โอ้ย ซุมื้อนี่สุดๆ ก้อง ห้วยไร่ ลาวก็บ่ลืมพี่ลืมน้องเด้ ลาวก็เขียนมาหาวี นฤบดินทร์ว่า พักผ่อนชาร์จพลังแล้วไปลุยใหม่ เดี๋ยวอ้ายทำเพลงให้ กูลองแต่งหมอลำดูแล้วเหมือนจะไหว เดี๋ยวจะลองแต่งอีกสักหน่อยน่าจะดีขึ้น ว่าซั่นว่า สิแต่งหมอลำให้วี นฤบดินทร์ วีก็แคปหน้าจอแล้วก็เขียนว่า ลองเบิ่งอ้าย ข้อยว่าบ่เกินความสามารถเจ้า เพลงน้องอ้นยังม่วนเลย ดีใจที่อ้ายให้โอกาสอีกครั้ง ขอบคุณหลายๆครับ ว่าซั่นว่า สิแต่งเพลงให้วี ก่อนหน้านี้แม่นแต่งหมอลำให้อ้น ท.6 อ้น ชิงช้าสวรรค์ อ้น ภานุวัฒน์ ผลงานเพลงหมอลำน้อย ออกซิงเกิลไปแล้วเรียบร้อย บัดนี้สิแต่งให้วี นฤบดินทร์ ให้วีไปชาร์จแบตแล้วก็ลุยใหม่ ออกซิงเกิลมาเบิ่ง เฮาก็รอติดตามตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ